เป็นสองฮาว เชื่อบ่ น้ำใหญ่ก็หิ้วขึ้นบ่ได้วะ ซั่นว่า โอ้ หลายลูกแม้ปีนี้อะ เข้าไปสำรวจสวน ไหนลองยกดูดิ แขนที่หมัดเห็บกัดที่ว่าแดงอะ เป็นเลือดๆ ขา ค่ะ มันบ่แม่นแขน นี่แต่หมูออกเนี่ย พ่ออีหมูออก แม่อีปืนบ่เห็นหุง พอดีพ่ออีหมูย่างมาเนี่ย พอปานนี้น่ะเนี่ย บ่าย 2 กว่าๆ นี่ หมู เบิ่งให้ยายได้เนี่ย เอาออกให้แกแด่ ตาข้อยบ่เห็นหุง ซั่นแม่อีปืนก็ได้ เอาครีมนี่ อันนี้บ่เท่าใดเนี่ย สำคัญนี่เนี่ย ขาพับอ่อนเนี่ย แล้วเมื่อวานบอกให้เช็ดแอลกอฮอล์ก็ยังบ่เฮ็ดเทื่อ เฮ็ด แล้ว เฮ็ดแล้ว มันมี เดี๋ยวมันเริ่มดีแล้ว มันบ่แดงแล้ว เข้าใจบ่ แม่เช็ดแล้วก็ อีโจมบอกเอาน้ำเกลือเช็ดก่อนเด้อแม่ เดี๋ยวมันสิเตลิดเป็นตัวว่าขาคนเฒ่าว่าซั่น ก็แนว ยิ่งอยู่ขาพับนำ มันบอกว่าเนี่ยยิ่งอ่อนอยู่ เจ้านะเป็นคนเนี่ยอ่อนกว่านะแม่ซั่น ก็แนว ก็ถึงว่าไง ตั้งแต่บอก ตั้งแต่เห็นแล้วนะ ก็สิเห็น เก่างามเนาะ แม่ก็เช็ดเมื่อวานนี้ แม่ก็เช็ดแล้วก็เอาแอลกอฮอล์หั่นเอาใส่สำลีที่ว่ามาจากโรงพยาบาลที่ไปเช็ดซี่เนี่ยกัน แม่ก็เช็ด เอ้า ปรากฏว่ามันยุบกว่าหยังวะ พอเช็ดแล้วก็ยังมันก็แต้มทาได้ มันฆ่าเชื้อมันน่ะ แป้งอันนั้นแม่ก็มี แป้งอันที่ว่าเป็นยานะ อันราคา แต่ก่อนที่ว่าแม่ใส่แพมเพิร์สหลายๆ แล้วแม่เอามาใส่ที่ว่าเลี้ยงอีหนาวอยู่นะ มาใส่วางขา จังเลี้ยง มันกระปุกสีเหลืองๆ อันใส่เป็นประจำก็บ่ใส่ได้ อันนั้นก็ได้ ถ้าบ่จำเป็นแม่ก็บ่ใส่ ถ้าปึ๊ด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 นี่ ในใจเบิ่งได้ ให้มันเตลิดเตโล เชื้อโรคมันแฮงเดี๋ยวนี้ รู้ รู้ อาจัง รู้ กินข้าวหรือยังเนี่ยมื้อเนี้ย เอาเพียงให้ตรงได้ออกนอกจอแล้ว เอามันอีตรงได้ยังได มันสิกินได้ยังได เช้าแม่อยู่ว่าไป มื้อเช้านี่ก็กินไข่ลูกนึงกับขนม แล้วบัดทีนี้ก็บ่กินนะ บัดทีนี้ไปเห็นกล้วยสุก แม่อีกอบก็หิ้วมาให้ อันนี้บักอ้นมันตัดไว้นะ ฟาดสี่เลย แล้วก็เพียกหนึ่งอีก มันสิกินได้บ่ล่ะบัดนี้ เพียกหนึ่งก็ห่อ เนี่ย ข้าวห่อไปยังบ่ได้กินเลยเนี่ย ข้อยก็บอกให้เขา นี่ข้อยก็นึ่งปลาหวานนี่กับกุ้งเสียงเครื่องทอน อันนี้ก็ไข่ ข้อยบ่ไปยุ่งเขาดอก ข้อยไปได้ข้อยก็พาย ข้อยไป อยากข้อยก็กิน น้ำข้อยก็เอาคืนมาขวดหนึ่ง ข้อยก็ไปให้ของเขาขวดหนึ่ง เวลาล้างปากล้างคอ ข้อยก็กินไป ก็บ่รู้หรอกว่าแม่ไปมื้อเช้านะ แต่เห็นแม่ก็บอกว่าเห็นแกะ เดินมาแล้วดีนะก็ คุณอย่าเกียน อย่าเกียนได้จะเดินนะก็ แก แล้วได้ไปตกเบ็ด ได้ไปตกเบ็ดบ่ล่ะ เอา ก็ไปนั่งบึดเดียวก็จังอันได้เห็บมาตัวหนึ่ง เดี๋ยวไปเชือก แกะเสียออกมันฮ้อน อันว่าแกะเสียออกแล้วก็เอาหมวก ระวัง ฟันบาง ตะเวนกำลังอีโพมันกระทั่งมาทางบักทรายพี่เดชที่น้องนะ ทางนี้บ่ได้ฟันเลยฮะก็ มาจับออกกำบีแล้วเดี๋ยวนึงเนี่ยก็จมอยู่ผู้เดียวนี่เนี่ย โอ้ หาต่ำเลย ไปนั่งเป็นๆ แท้มันก็จับอะไรกูมาเนาะวะ เปแทบๆ ดอกตัวน้อยๆ นะ เนี่ย น้อยๆ เนาะ ระวังเข้าหูเข้าอะไร บ่น้อยแล้วจ้ะ อันนี้บ่น้อยแล้ว บักใหญ่นี่แล้ว บักใหญ่แล้วนี่มัน เจ้าก็กินความได้เนาะ เลือดมันก็เป่ง บ่แม่นค้างอยู่หลายเป็นคืนบ่ เอาจนเต็งอะ ดูบ่ บ่ต้องส่งคืนทันที จังอีลูกเมียนะเฮ้ย มันนี่